সিলেটর আঞ্চলিক ভাষায় বাংলাভি সংবাদো আপনারারে স্বাগতম। লগে আছি আমি সাকলিন হক। ফত্যি বছরর লাখান ইবারও সিলেটো রথর মেলা বইছে। সিলেট টাউনর রিকেইবাজারো সিটি কর্পোরেশনে ই মেলার আয়োজন করছইন। বৃহস্পতিবার রথর দিন থাকি ই মেলা আরম্ভ অইছে। শুক্কুরবার ছুটির দিন অওয়ায় মেলাত বউত মানুষর ভিড় আছিল। মেলাত গাঁও গেরামর ঐতিহ্যর খইমুড়ি, বাইচ্চাইন্তর খেলনা থাকি লইয়া দরকারি সবতার বাক্কা দোকান আছে। ইতা বাদেও মেলাত দেশি বিদেশি বউত জাতর ফাকিও পাওয়া যার। অনেকে তারার ঘরর হকলরে লইয়া মেলা দেখাত আইছলা। মেলাত গিয়া বাইচ্চাইন্তরে বেশি খুশি করতে দেখা গেছে। দোকানদার অকলে কইছইন, মেলা 2 হাফতা চলবো।